హాయ్ బేటా. హాయ్. ఏ క్లాస్ చదువుతున్నావు నువ్వు? ఫోర్త్ క్లాసా? నీ డ్రీమ్ బైక్ ఏంది? Z900. దాని సౌండ్ కానీ ఏదన్నా చేసి చూపిస్తావు? ఇందాక చేసినావు చూడు, దాని సౌండ్. ఇందాక చేసిన బైక్ సౌండ్ ఏది? అది H2R దా? ఒకసారి సౌండ్ చేసి చూపెట్టి కెమెరా తీసుకుంటా. ఇంకోసారి చేసి చూపెట్టు. అంటే ఇందాక ఇట్లా కొట్టి ఇట్లా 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 కొట్టి చేసినావు చూడు, అలాగా. అంటే బీటింగ్ ఇష్టప్పుడు అది. ఇందాక చేసింది గేర్ చేంజా? ఓకే, నిజంగా నైస్, చాలా బాగా చేసినావు. అంటే 7th క్లాస్ చదువుతున్నావు కదా, అంటే బైక్స్ అంటే ఇంట్రెస్టా లేదంటే ఎలాగా? ఇంట్రెస్టేనా? ఓకే, పెద్దగైనాక ఏ బైక్ తీసుకుంటావు? Z900. ఇంకా మంచి మంచి వస్తాయి కదరా, అప్పుడు తీసుకుంటా. అవేనా? అంటే సౌండ్స్ ఇది Z900 సౌండ్ వస్తుందా? ఒకసారి ట్రై చేయి. ఒకసారి ట్రై చేయి. అంటే విన్నావా దాని సౌండ్ ఎప్పుడన్నా? ఒకసారి ట్రై చేయను, వస్తుంది రా నీతోటి. ఆందంటే ఏది లేదు రే. నిజంగా రాదేరా. ఇంకా డ్యూక్ సౌండ్స్ ఇవన్నీ ఏమైనా వస్తాయా? ఒకసారి ట్రై చేయరా. ఇన్లేవా డ్యూక్ సౌండ్ కానీ? నేర్చుకొని నెక్స్ట్ టైం చెప్తావు. ఇంకేమొచ్చు? మంచి టాలెంట్ ఉందిరా నీ దగ్గర. సరే, మీ క్లాస్లో ఎవరంటే ఎక్కువ ఇష్టం నీకు అమ్మాయిలల్లో? అరే, అమ్మాయిల దగ్గరికి వారా నువ్వు? ఉంటారా మీ క్లాస్లో అమ్మాయిలు? ఉంటారా? సరే, నువ్వు అమ్మాయిలు ఎవరా బైక్లు ఎవరా? బైక్ లవరే. అరే అంటున్నాడు చూడరా, లవర్ పేరు. సరే, మీ క్లాస్లో నీకు ఇష్టమైన టీచర్ కానీ ఎవరు? అంటే అరే టీచర్స్ ఉన్నారో కూడా లేరో తెలుస్తలేదు ఆరా నీకు? సరే, ఇంకో క్వశ్చన్. 4th క్లాస్లో మొత్తం ఎన్ని సబ్జెక్ట్స్ ఉంటాయి? 8 సబ్జెక్ట్స్. ఏమేంటి? తెలుగు, హిందీ, ఇంగ్లీష్, మ్యాథ్స్, సైన్స్, సోషల్, జీకే, కంప్యూటర్. జీకే అన్న కంప్యూటర్ అన్న ఒకటే కదా? అంటే వీటికి టీచర్స్ సార్స్ ఉంటారు కదా, వాళ్ళ సార్స్ లేరు, అందరు టీచర్సే. ఓకే, వాళ్ళ ఎవరు ఇష్టం అని అంటారు నీకు? కన్ఫ్యూజ్. అమ్మో, మ్యాథ్స్. అరే, ఇప్పుడు బయట మ్యాథ్స్ అంటే కొడతారా. ఇప్పుడు మ్యాథ్స్ సార్కి ఎవరికి ఇష్టం ఉండాలి, ఎందుకంటే మ్యాథ్స్ సార్ పిపి చేస్తాడు. మీకు అట్లా చేస్తున్నాడు ఏమన్నా లేదా? తర్వాత మొదలవుతుంది టార్చర్. సరే, ఇష్టమైన మూవీ ఏంటి నీకు? ఇష్టమైనదా? మూవీ సలార్. ప్రభాసా ఫ్యాన్ నువ్వు? ఎవరికి ఫ్యాన్? అల్లు అర్జున్ ఫ్యాన్. కానీ సలార్ మూవీ ఇష్టం నీకు. సరే, అల్లు అర్జున్ది ఒక డైలాగ్ చెప్పు, నీకు ఇష్టం అన్నావు కదా. అదే డైలాగ్స్ పుష్ప అవి బాగానే ఉన్నాయి కదరా. సరే, సలార్ మూవీ చూసినావా? అందులో నీకు ఏదంటే ఎక్కువ ఇష్టం? ఏ డైలాగ్ అంటే, ఏ సాంగ్ అంటే? హీరో అని మాత్రం మనకు రా. ఫైట్సా? ఏ ఫైట్ రా? ఫైట్స్ అన్ని మూవీలు ఉంటాయి కదరా. ఏదన్నా ఒక డైలాగ్ చెప్పేట. మంచి డైలాగ్. అమ్మాయిల జోలికి ఓనన్నావు ఇప్పుడే. సరే, అమ్మాయిల విడిచిపెట్టినా. మంచి డైలాగ్ చెప్పటి. పుష్ప అంటే ఫ్లవర్ అనుకుంటువా? ఫైర్ తగ్గేదేలే. ఇప్పుడు కూడా తగ్గేదేలే అంటున్నారు పుష్ప మూవీ అయిపోయినాక. ఇందాక చేసిన సౌండ్ మళ్ళీ ఒకసారి చేసే బైక్ది. నిజంగా నైస్ రా, సూపర్. నా పేరు ఈశ్వర్ చందు. 4th క్లాస్ కదా? ఓకే. శ్రీ సాయిరామ్ హై స్కూల్, వెంకటగిరి. ఓకే.